హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరు ఎలా ఉన్నారో కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. మీరు కనుక నా వీడియోస్ చూసినట్టయితే ప్లీజ్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ మాత్రమే కాదండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి తప్పకుండా. ఆ తర్వాత అయితే మనం వీడియోలోకి అయితే ఎంటర్ అయిపోదామండి. నేనైతే ఈరోజు వచ్చేసి ఒక రెసిపీ చేయాలనుకుంటున్నాను. ఏంటంటే అది ఎగ్ బుజ్జి అని. మీకు తమ్లైన్లో చూస్తే అర్థమై ఉంటుంది కదా. నేనైతే ఎగ్ బుజ్జి నా స్టైల్లో నేను ఏ విధంగా చేస్తాను అనేది మీకు చూపించబోతున్నాను. అంటే అందరికి వచ్చిందే కదా, అందరికి తెలిసిందే కదా అని కాకుండా ఒక్కొక్కరు ఒక్కొక్క విధంగా చేస్తారనమాట. ఒక్కొక్కరు ఒక స్టైల్లో చేస్తారు. నేను నా స్టైల్లో చేస్తాను. నేను ఇలా చేస్తాను అనేది మీకు చూపించబోతున్నాను. అయితే ఇప్పుడు మనం ఎగ్ బుజ్జి చేయబోతున్నాము. దానికోసం అయితే నేను స్టవ్ ఆన్ చేసి ఒక ప్యాన్ అయితే పెట్టేసుకొని అందులో నేను 2 స్పూన్స్ ఆయిల్ అయితే వేసేసుకున్నాను. నాకు సరిపడినంత ఆయిల్ అయితే నేను వేసుకున్నాను. ఆ తర్వాత ఆయిల్ హీట్ అయిన తర్వాత కొద్దిగా జీలకర్ర, కొద్దిగా ఆవాలు, అలాగే కట్ చేసి పెట్టుకున్న గ్రీన్ చిల్లీ అలా వేగిన తర్వాత మనం కట్ చేసి పెట్టుకున్న ఆనియన్స్ అండి. మన ఇష్టం ఎన్నైనా వేసుకోవచ్చు. ఆనియన్స్ మన క్వాంటిటీని బట్టి అనమాట. నేనైతే ఒక పెద్ద ఆనియన్ అయితే నేను వేసుకున్నాను. ఆ తర్వాత అయితే కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ కూడా యాడ్ చేసేసుకొని ఇలా కలిపేసుకొని కొద్దిగా టర్మరిక్ పౌడర్ కూడా యాడ్ చేసుకోవాలండి. యాడ్ చేసుకున్న తర్వాత ఉల్లిగడ్డలు కొద్దిగా మగ్గేంత వరకు ఒక 2 మినిట్స్ అలా ఉంచేసి ఆ తర్వాత అయితే ఒక చిన్న సైజ్ టమాటోని అయితే చిన్నగా చాప్ చేసుకొని ఈ విధంగా ఇందులో వేసేసుకోవాలండి. కొద్దిగా అలా కలిపేసి ఆ తర్వాత టమాటో ముక్కలు తొందరగా మగ్గడానికి అయితే కొద్దిగా సాల్ట్ అయితే యాడ్ చేసుకుందాం. యాడ్ చేసుకొని ఇలా కలిపేసుకొని ఒక 5 మినిట్స్ అలా ఉంచితే బాగా మగ్గిపోతుందండి. మగ్గిన తర్వాత అయితే మనకు కావాల్సినంత కారము అన్నీ యాడ్ చేసుకోవచ్చు. నేను 2 స్పూన్స్ కారం వేసేసుకున్నాను. అలాగే కొద్దిగా ధనియా పౌడర్ అయితే ఇంట్లో ప్రిపేర్ చేసింది కాబట్టి వేసేసుకున్నాను. టేస్ట్ అయితే బాగుంటుంది. అలాగే కొద్దిగా గరం మసాలా అండి కొద్దిగానే వేసుకోవాలి. అది డిఫరెంట్ ఫ్లేవర్ వస్తుంది, మంచి టేస్ట్ అయితే బాగుంటుంది. మీరు కూడా ట్రై చేయండి. నేను సాల్ట్ ఫస్ట్లో యాడ్ చేసుకున్నాను కదా, తర్వాత అయితే నేను చూసి యాడ్ చేసుకుంటాను. ఈ విధంగా కలిపేసి కొద్దిగా ఉడకనివ్వాలి. ఇలా ఆయిల్ అంతా పైకి వచ్చిన తర్వాత మనం ఎగ్స్ అయితే ఇలా అన్నీ వేసేసుకోవాలి. మనం ఎన్ని వేసుకోవాలనుకుంటే అన్ని వేసేసుకోవచ్చు. ఈ విధంగా నేనైతే కొద్ది క్వాంటిటీ చేస్తున్నాను కాబట్టి 4 ఎగ్స్ మాత్రమే వేసేసుకున్నాను. ఎగ్స్ ఎక్కువ ఉన్నా బాగుంటుందండి ఎగ్ బుజ్జికి. ఈ విధంగా కొద్దిగా గట్టి పడుతున్నప్పుడే కలిపేసుకుంటూ ఉండాలి. మనం కలుపుతూ ఉంటే అది మంచిగా పొడి పొడిగా అవుతుంది. అలా కలుపుతూ ఉండాలన్నమాట. పొడి పొడి అయ్యేంత వరకు బాగా ఉడుకుతుంది. చూసారు కదా, ఈ విధంగా అయితే మంచిగా అవుతుంది అనమాట. పొడి పొడిగా మనం అలా కలుపుతూ ఉండాలన్నమాట. నేను మాట్లాడే దాంట్లో ఏమైనా తడబడినట్టు ఉంటే ప్లీజ్ ఇగ్నోర్ చేసేయండి. ఎందుకంటే కొంచెం అలవాటు లేదు కదా, స్టార్టింగ్ కాబట్టి కొంచెం తడబడుతూ ఉంటుంది. ప్లీజ్ కొంచెం ఇగ్నోర్ చేసేయండి. ఇక్కడ చూస్తున్నారు కదా ఎంత పొడి పొడిగా ఉందో. ఇంకా దీన్ని అయితే సర్వ్ చేసుకొని తినేస్తే సరిపోతుందండి వేడి అన్నంలో. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. ఈ వీడియోని అయితే ఇంతటితో ఎండ్ చేయాలనుకుంటున్నాను. ఆల్ ఆఫ్ యూ టేక్ కేర్ అండ్ బాయ్.